އައްސަލާމް ޢަލައިކުމް. އާސްކް އޭޑީކޭގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝާ. މި ޕްރޮގްރާމް އަޅުމެން ގެނެސްދެވޭތޯ މި ބަލަނީ މުޅިން ތަފާތު ގޮތަކަށް. އެގޮތުން އަޅުގަނޑު މަޑުކޮށްލަން ހުރި ތަނަށް ބަލާލިކަމުގަ ވިޔަސް ތިބޭފުޅުންނަށް އެކަން ފާހަގަވާނެ. އާދެ، އަޅުން މިއަދު މިހިރީ އޭޑީކޭ ހޮސްޕިޓަލްގެ ހިތްގައިމު ގާޑްން މާހައުލުގެ ތެރޭގަ. މިތަން ހެދިފަވެސް މިހިރީ މިތާގެ މަސައްކަތްތެރިންނާ ޕޭޝަންޓުންނާ އަދި އެހީތެރިންނަށްވެސް ވަރަށް ހިތްގައިމު ވަގުތުކޮޅެއް ހޭދަ ކޮށްލެވޭނެ ކަހަލަ ގޮތަކަށް ވަރަށް އިސްކަމެއް ދެވިގެން. މި ވަގުތަށް ބަހައްޓާލާ އަޅުމެން ދެން ބަލާލާނީ މި ހަފްތާގެ ހާއްސަ މެހެމާނަށް. އެގޮތުން މި ފަރާތަކީ މި ފަރާތެއްގެ މަސައްކަތްތަކަށްޓަކާ މުޅި އޭޑީކޭ ހޮސްޕިޓަލް އަދި މުޅި ގައުމުވެސް ވަރަށް ފަހުރުވެރިވާ ފަދަ ހިދުމަތްތަކެއް އަޅުމެންގެ ގައުމަށް ކޮށްދީފަވާ ފަރާތެއް. މި ހަފްތާގެ މެހެމާނާ އެކީގަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އަޅުގަނޑު އެބަ ބައްދަލުކޮށްލަން. މިހާރު އަޅުގަނޑު އިށީނދެލައި މީނީ އޭޑީކޭ ހޮސްޕިޓަލްގެ އޮޕަރޭޝަން ތިއޭޓަރ ތެރޭގަ. އަޅުމެންގެ މި ހަފްތާގެ ހާއްސަ މެހެމާނަކީ އޮޕަރޭޝަން ތިއޭޓަރގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ފަރާތެއް. ދިވެހިރާއްޖޭގަ ހުރި ސިކުނޑިއާ މައިބަދަ އަދި ނާރުތަކުގެ ހަމަ އެކަނި ސަރޖަން، ޑޮކްޓަރ އަލީ ނިޔާފް. ޕްރޮގްރާމަށް މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު މިއަދު؟ ވަރަށް ރަނގަޅު އަޅުގަނޑު ހަމަ އެހެންޏާ ހާލު ރަނގަޅު ހެން ހާލު ރަނގަޅު އަބަދުވެސް. މިހާރު ތިޔަ ސަރޖަރީއެއް ނިންމާލާފަ ދެއްތޯ؟ އާދެ. ދެން މިހާރު ޑޮކްޓަރ ނިޔާފޭ ބުނީމަ ބެލުންތެރިންނަށް ބައެއް ފަހަރު ޕޭޝަންޓުންނަށް ވެސް އެބަ އޮޅޭ. އެހެން ދެން ނިޔާފް މި ތަފާތު ކުރަން ކިހިނެއްތޯ؟ އަޅުމެން އާއިލާ ތިބެން ހަތަރު ނިޔާފް އަސްލުގަ. ދެ އަންހެން ކުދިންނާ ދެ ފިރިހެން ކުދިންނާ. ދެން އެކަމަކު އެންމެ ގިނައިން އޮޅޭނީ އަޅުގަނޑު ބޭބެއާ އަޅުގަނޑާ. ދެން އަޅުގަނޑު ބޭބެއާ އަޅުގަނޑާ ތަފާތު ކުރެވޭނީ އަޅުގަނޑުގެ ބޯ ހުދުވަން، ދޮންބޭބެގެ އިންނާނީ އަނެއް ހުދު ތުނބުޅިއެއް. ދެން ތަންކޮޅެއް ދިގުވާނެ އަޅުގަނޑު ބޭބެ. ދެން މާ ރީތިވެސް ވާނެ އަޅުގަނޑު ބޭބެ. އަޅުގަނޑުވެސް މި ދާއިރާގަ އުޅޭތީ ތަސައްވަރު ކުރެވޭ ނިއުރޯ ސަރޖަރީއަކީ ވަރަށް ޑިމާންޑިން އަދި ވަރަށް ޗެލެންޖިން ސްޕެޝަލިޓީއެއް. ކިހިނެއްތޯ ޑޮކްޓަރ ނިއުރޯ ސަރޖަނަކަށް ވާން ބޭނުންވީ؟ އަޅުގަނޑު ތެދުތެދަށް ބުނަންޏާ އެންމެ ފުރަތަމަ ކިޔަވަން ބޭނުންވީ ނިއުރޯ ސަރޖަރީއެއް ނޫން. އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުންވީ ޓްރާންސްޕްލާންޓް ސަރޖަނަކަށް ވާން. ދެން އޭރު ޓްރާންސްޕްލާންޓް ވީޑިއޯ އެއްޗިހި ބަލާ މިގޮތަށް ދެން ވަރަށް ތައްޔާރީތަކެއް ވެފަ، ޖެނެރަލް ސަރޖަރީ ދިޔަ އެންމެ ފުރަތަމަ ނޭޕާލަށް ޓްރިބުވާން ޔުނިވަރސިޓީ ޓީޗިން ހޮސްޕިޓަލަށް. ދެން އެތާގެ ޔޫރޯ ސަރޖަރީ ޑިޕާޓްމަންޓް މެދުވެރިކޮށް އަޅުގަނޑުމެން އާންމުކޮށް ކިޑްނީ ޓްރާންސްޕްލާންޓް އެއްޗިހި ހަދަން ދަސްވާނީ ނޫނިއްޔާ އެކަން ފެންނާނެ. ދެން އަޅުގަނޑު އެހާ ގަޔާވާ ގޮތަކަށް ނޫން ޔޫރޯ ސަރޖަރީގެ ސަރޖަރީތައް އާންމުކޮށް ދެން އަޅުގަނޑަށް. ދެން އެކަމް އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ނިއުރޯ ސަރޖަރީއަށް ލޯބި ޖެހުނީ އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ އަދި އަޅުގަނޑަށް މިހާތަނަށް ދިމާ އެންމެ ރަނގަޅު އެއް ޕްރޮފެސަރ ޑޮކްޓަރ ސުޝިލް ޝިލްޕަކާރް. އޭނަގެ ކިޔަވާދިނުމާ، އޭނަގެ ހުނަރާ، އޭނަ މަސައްކަތް ކުރާ ގޮތާ، އެއީ ކަންނޭނގެ އަޅުގަނޑު ރޯލް މޮޑެލްއަކަށް ބަލައިގެން ފެށުނު ގޮތަކީ. ދެން އެއީ އަޅުގަނޑު ޖެނެރަލް ސަރޖަނަކަށް އުޅުނު. ދެން އަޅުގަނޑު ޖެނެރަލް ސަރޖަނަކަށް އުޅުނުއިރު އާންމުކޮށް ލިބޭނެ ސަބް ސްޕެޝާލިޓީގަ އިތުރަށް ޕޯސްޓިން. ދެން އަޅުގަނޑު ޗޫސް ކުރީ ނިއުރޯ ސަރޖަރީ ޕޯސްޓިންއަށް، އެޑިޝަނަލް ޕޯސްޓިންއަށް. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރީ ނިއުރޯ ސަރޖަރީ ޕޯސްޓިންއެއްގަ ގާތްގަނޑަކަށް 6 ވަރަކަށް މަންތްސް ވަންދެން. އެހެން އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑަށް ނިއުރޯ ސަރޖަރީއަށް ހިތްޖެހިފަ. ދެން އައުޓްކަމް ހުރިހާ ފަހަރަކު ރަނގަޅު ނޫނަސް އެ ސަލާމަތްވެގެންދާ އެކަކު ފެނުނީމަ އެ ލިބޭ އުފާވެރިކަމަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ނިއުރޯ ސަރޖަރީ ބޭނުންވި ހަދަން. އަސްލު ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތެއް ދެއްތޯ މިއީ. މިހާ ހިސާބަށް އާދެވުނުއިރު ޑޮކްޓަރ ކިހާ ދުވަހަކު ކިޔެވުމުގަ ހޭދަކުރަން ޖެހުންތޯ؟ ދިގުކޮށް ބުނަންޏާ 15 ވަރަކަށް އަހަރު. އެކަމަކު ނިއުރޯ ސަރޖަރީއާ ޖެނެރަލް ސަރޖަރީ، ސަރޖަރީގެ ފީލްޑްގަ މި އުޅޭތާ ގާތްގަނޑަކަށް 6 އިޔާސް ވީ އަޅުގަނޑު ނިއުރޯ ސަރޖަނަކަށް ހިސާބަށް ދެވެންދެން. ދެން ވަގުތެއް ނޫން ކަންނޭނގެ އަޅުގަނޑަށް އެ އަޅުގަނޑުގެ ޕެޝަންއާ ހެދި އަޅުގަނޑަށް އެ ވަގުތު އަސްލުގަ އެހާ ބޮޑަށް ފާހަގަ ނުކުރެވުނު ކަންނޭނގެ ގެއްލިގެން ދިޔަ ވަގުތުތަކެއް. އެހެންވީމަ އަޅުގަނޑަކަށް އެ ބައި އެހާ ބޮޑަކަށް ފާހަގަ ނުކުރެވޭ ޓައިމްއަކަށް. ޑޮކްޓަރ ފާހަގަކޮށްލައިފި މި ދާއިރާއިން ކިޔެވުމަށްޓަކާ ވެސް ހަމަ ގާތްގަނޑަކަށް 15 އަހަރު ދުވަސް ހޭދަވާ ވާހަކަ. އެހެންވީމަ ގައިމުވެސް ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކެއް ދިމާވާނެ ޕާސަނަލީ ވެސް ޕްރޮފެޝަނަލީ ވެސް. އެހެންވީމަ މި ކަންތައްތަކުގަ ޑޮކްޓަރ މި ޗެލެންޖެސްތައް އޯވަކަމް ކުރަން އެންމެ އެހީތެރިވެދިނީ ކޮން ބައެއްތޯ؟ އަޅުގަނޑަށް ދެތިން ކަމެއް ފާހަގަކޮށްލެވޭނެ. އެއްކަމަކީ، އަޅުގަނޑުގެ ހީވަނީ އަޅުގަނޑުގެ ނިއުރޯ ސަރޖަރީއަށް އޮންނަ ޕެޝަން ކަންނޭނގެ ނަމްބަރ 1. ދެން އެއާއެކީގަ އަޅުގަނޑަށް ވަރަށް އެހީތެރިވާ ވަރަށް ގާތް އާއިލާ، ރަހުމަތްތެރިން ހުރިހާ ވެސް އަޅުގަނޑަށް ވަރަށް ހެޔޮކޮށް ކަންތައް ކުރާނެ. އެހެންވީމަ ކަންނޭނގެ. ދެން އޭގެ އިތުރުން ދެން ރަހުމަތްތެރިންނާ އެކީ މަސައްކަތް ކުރާ މީހުން ވެސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑަށް ހާއްސަކޮށް ވަރަށް އެހީތެރިކަން ފޯރުވާ ގޮތަކަށް ހުރިހާ އެންމެންގެ މަސައްކަތް ހުންނަނީ. ނޭޕާލްގަ އުޅުނުއިރު ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑަށް ދޭތެރޭ ހިތްބުރަ ކުރާ އެއްވެސް މީހަކު ހުންނަހެން. އަބަދުވެސް އެހީތެރިކޮށް ކަމާއެކީގަ ކުރިއަށް ދެވޭނެ ގޮތެއް ހަދާދެނީ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލުގަ އޭގެ ޕްރެޝަރ އެހާ ބޮޑަކަށް ފީލްއެއް ނުވޭހެން ހީވަނީ. ދެން ކިޔެވުމުގެ އިންޓްރެސްޓް ހުންނަލެއް ބޮޑުކަމުން، ދެން ސަރޖިކަލް ކޭސްއަކާ އެކީގަ މަސައްކަތް ކުރާއިރު އަޅުގަނޑު އޭގެ ތެރެއަށް ވަދެގެން ދެވުނީމަ އަޅުގަނޑަށް ވަގުތު ދާގޮތް ވެސް ނުވެސް އިނގޭ. އެހެން ކިތަންމެ ބުރަވިޔަސް ވެސް އެއިން އިހުސާސެއް ނުވޭހެން ހީވަނީ. ދެން ބުރައޭ ބުނަންޏާ އަޅުގަނޑުމެން މި ހަދަނީ އާންމުކޮށް ނިއުރޯސަރޖަރީ ރެސިޑެންސީއޭ ބުނީމަ އެދާ ސަރޖަރީއަކަށް ވަންނަ ގޮތަށް ބައެއް ދުވަސް ދުވަހު އެބަ ނިމޭ 17 އަވަރ ސަރޖަރީސް ވެސް، roughly 6 to 7 hour ސަރޖަރީސްގަ އާންމުކޮށް އުޅެނީ. އެކަމަކު އެއްޗެހި ފީލްއެއް ނުވޭ because we are so much into it. މި ދާއިރާގަ ދިވެހިރާއްޖޭގަ މިއަދު ދިވެހި ޑޮކްޓަރަކަށް ހަމައެކަނި ޑޮކްޓަރ އެކަނި ހުރިއިރު އެބަ މެނޭޖް ކުރޭ، ޝެޑިއުލްޑް އޯޓީ ކޭސަސްގެ އިތުރުން ޓްރޯމާ ކޯލްސް އެބަ އާދޭ. ހަމަ ކުއްލިއަކަށް މީހަކު ގުޅާފަ ބުނެފާނެ އެކްސިޑެންޓެއް ވެގެން ނުވަތަ ކޮންމެސް ކަހަލަ އަނިޔާއެއް ލިބިގެން ސަރޖަރީއަކަށް ދާން އަންނާށޭ. ހަމަ އެއާއެކީގަ އޯޕީޑީތައް ވެސް އެބަ ހަދާ. އެހެންމަ މި ޓައިމް ޑޮކްޓަރ ކިހިނެއްތޯ މެނޭޖް ކުރަނީ؟ ޓައިމްތައް ފުރިހަމައަކަށް ނުއެއް ބެހޭ ދެން ތެދު ތެދަށް ބުނަންޏަކާއެއް. ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް ދުވަހުގަ ވަގުތު މަދުވެފަ އޮންނަނީ. އަޅުގަނޑަށް ހީވޭ ބައެއް ފަހަރު ފަހަރު 32 ގަޑިއިރު އިންނަ ނަމައޭ އޭރަށޭ ފުރިހަމަ ވާނީ. ނިދި އެއީ އަޅުގަނޑަށް ނުލިބޭ އެއްޗެކޭ ބުނިޔަސް ރަނގަޅުވާނެ. އެކަމަކު ދެން އެ ލިބޭ ނިދިކޮޅު ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްހަމަޖެހޭ ނިދިކޮޅެއް ނިދާލެވޭނެ. އަޅުގަނޑުގެ މި އާދަވެފަ ހުންނަ ގޮތުން އަޅުގަނޑަށް 15 މިނިޓުގެ ޕަވަރ ނެޕެއް ނެގުނަސް ވެސް ފުދޭ ގިނަ ފަހަރު މަތިން. ދެން ޓައިމްއަށް ބުނަންޏާ އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަޅުގަނޑަށް ވީވަރަކުން އާއިލާއަށް ވެސް ވަގުތު ދެވޭތޯ. ދެން އެކަމަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ފުރިހަމަ ދެވޭހެނެއް. ދެން އެއީ އަޅުގަނޑު ގަބޫލު ކުރޭ ނިއުރޯސަރޖަންއެއްގެ ލައިފޭ އެއީ. ދެން ނިއުރޯސަރޖަންއެއްގެ ލައިފްގަ އުޅޭ އެންމެންނަށް ވެސް ހަމަ އެގޮތަށޭ އެކަމުގަ އޮންނާނީ. އެއީ އެހެން ކަހަލަ ފީލްޑެއް މީ. އެއީ އެ މީހުންގެ ފުރާނަޔަށްޓަކާ މަސައްކަތް ކުރާ މީހުންގެ އަމިއްލަ ލައިފްގެ ތަންތަން ވަރަށް މަދުވާނެ. ހަމަ ގައިމުވެސް ޓައިމް މެނޭޖްމަންޓަކީ ޑޮކްޓަރުންނަށް ދިމާވާނެ އެންމެ ބޮޑު ޗެލެންޖްކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން މި ނިއުރޯސަރޖަރީއަށް ބަލާލާއިރު ދިވެހިރާއްޖޭގަ އާންމުކޮށް ޑޮކްޓަރ ފެނިއުޅެނީ ކޮންކަހަލަ ކޭސަސްތަކެއްތޯ؟ ރާއްޖޭގަ އަނެއް ބަލްކް އޮފް ސަރޖަރީ ނިއުރޯސަރޖަރީގެ ތެރޭގަ މި ސްޕައިން. 80% ވަރު ސްޕައިން. ދެން ބްރެއިންގަ މިހާރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވިގެން އުޅެނީ ބްރެއިން ޓިއުމަރ ވެސް ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވޭ. އެކަމަކު އެންމެ ކޮމަންކޮށް 2014ން ފެށިގެން 2018 ހިސާބަށް ޓްރޯމާ، ދެން ސްޓްރޯކް ވަރަށް ގިނަ. އަޅުގަނޑުމެންގެ އައިސީޔޫގަ މިހާރު މިވަގުތު ބަލާލިޔަސް ވެސް ހަތަރު ވަރަކަށް މީހުން ސްޓްރޯކާ އެކީގަ އެޑްމިޓް ކޮށްފަ އެބަތިބި. ދެން އެއީ ސަރޖިކަލް ކެންޑިޑޭޓުން އަދި ނިއުރޮލޮޖީ ސްޓްރޯކްތަކުގެ އިތުރުން ސަރޖިކަލީ މެނޭޖް ކުރަން ޖެހިފަ ތިބި ސްޓްރޯކް. އެހެންވީމަ ބަލަންޏާ ފުދޭވަރަކަށް ސްޓްރޯކް ގިނަ މި ދުވަސްކޮޅު ފާހަގަކުރެވޭ ގޮތުން. ދެން އޭގެ އިތުރުން ސްޕައިންގެ ހަމަ އަމިއްލަ ހަށިގަނޑަށް ނުބެލޭ ބަޔާ ގުޅިގެން އަންނަ ސްޕައިންގެ ޑިސްކް ޑިޒީޒް ވެސް ވަރަށް ކޮމަން ކަނދުރާގެ ވެސް މައިބަދައިގެ ވެސް. އަމިއްލަ ހަށިގަނޑަށް ނުބެލޭ ބުނީމަ އަޅުގަނޑު ހިތަށް އަރާ މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިއީ؟ އާންމުކޮށް އަމިއްލަ ހަށިގަނޑަށް ބެލުމޭ މި ދަންނަވަނީ ހަށިގަނޑަށް ބުރަ ކުޑަވާ ގޮތަށް މަސައްކަތް ކުރަން ދަސްވެފަ ނޫނިޔާ ކުރަން އާދަވެފަ ނެތުން، ގިނަ ވަގުތު ކޮޅަށް ހުރެގެން ކުރާ މަސައްކަތުގަ ނަގަން ޖެހޭ ބްރޭކް، އިށީނދެގެން ކުރަން ޖެހޭ މަސައްކަތުގަ ނަގަން ޖެހޭ ބްރޭކް، ނެކް ޕޮޒިޝަނިންނާ، ނިދާއިރު ނެކް ޕޮޒިޝަނިންނާ، ދެން ބުރަވެގެން އަމިއްލަ ހަށިގަނޑަށް ނުކަތާވަރަށް މަސައްކަތުގަ އުޅެވޭއިރު އެ އަރާ ތަދަށް ފަރުވާ ކުޑަ ކުރެވުން، ދެން ވަރަށް ދިގުކޮށް ސައިކަލް ދުއްވުން، ސައިކަލް ދުއްވާއިރު ވެސް ހަމަ މުޅި ދުވަހު އެއްކޮށް ސައިކަލް ދުއްވާއިރު ވެސް ބުރަކަށްޓަށް ވާ އުނދަގޫތަކަށް ނުބެލި، ހަށިގަނޑަށް ބޭނުންވާ ކާނާ ރަނގަޅަށް ނުކެވި، ކެލްސިއަމް ސަޕްލިމެންޓޭޝަން ނޫނިޔާ ކާއެއްޗީގެ ކެލްސިއަމް ހަށިގަނޑަށް ނުފުދޭ ވަރަށް ވުން، މިކަހަލަ ގޮތްތަކަށް ބަލަންޏާ ސްޕައިން ގިނަވާ ސަބަބުތަކު ތެރޭގަ އަޅުގަނޑު ބުރަވެވެނީ އެކަންތައްތަކަށް. ދެން ވެއިޓް. ނިއުރޯސަރޖަރީ ފަދަ ނުވަތަ މައިބަދައިގެ ސަރޖަރީ ފަދަ ބޮޑެތި ސަރޖަރީތައް ކުރަން އާންމުކޮށް ކޮންމެ ޕޭޝަންޓެއް ވެސް ބޭނުންވާނީ ރާއްޖޭން ބޭރުން ހިދުމަތް ހޯދަން. ދެން ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ދަތުރުފަތުރު މި މަޑުޖެހުނީމަ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދިވެހި ރާއްޖޭގަ މި ސަރޖަރީތައް ކުރަން. ދެން ޕޭޝަންޓުން މި ކޮވިޑްގެ ހާލަތުގެ ތެރޭގަ ބައިވަރު ސަރޖަރީ ކޮށް ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ހުރެފަ އެބަހުރި. އެހެންވީމަ ޕޭޝަންޓުންގެ ވިސްނުމަށް ކޮންމެސް ކަހަލަ ބަދަލެއް އެބަ އާދޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ކުޑަކުޑަ ޗޭންޖެއް އަތުވެއްޖެހެން މިހާރުވެސް. 2014 ވަނަ އަހަރު އަތުގެ ކާޕަލް ޓަނަލްސް ރިލީސްއަކަށް ނޫނިޔާ ކުޑަކުޑަ އަތުގެ މިތާ ނާރެއް ފިތިގެން އެ އޮޕަރޭޝަނަށް ވެސް އޭރު ގިނަ މީހުން އެދެނީ ރާއްޖޭން ބޭރަށް ގޮސް ކުރަން. ސްޕައިން ސަރޖަރީއަށް ގިނަ މީހުން އެދެނީ ބޭރަށް ގޮސް ކުރަން. އެކަމަކު މިހާރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ސްޕައިން ސަރޖަރީ ވަރަށް ކޮމަންކޮށް ކުރާ ބްރެއިން ސަރޖަރީ މިއެއްޗީގަ ވަރަށް ބޭރަށް ކޮންމެހެން ދާން ބޭނުންވާ ބޭނުން އަޅުގަނޑު މަދުވެއްޖެކަން ފާހަގަކުރެވޭ. އެއްކޮށެއް ނޫން މަދުވީކީ. ދެން ބްރެއިން ޓިއުމާ ކަހަލަ އެއްޗިހީގަ އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ޓްރަސްޓް ބިލްޑް ވާން ވަގުތު ނަގާނެހެން. ދެން އަޅުގަނޑުމެން ނިއުރޯސަރޖަރީ، ފުލް ފްލެޖް ނިއުރޯސަރޖިކަލް ފެސިލިޓީއެއް ފައްޓައިގެން އުޅޭތާ މާ ގިނަ އަހަރުތަކެއް ވެސް ވީކީ ނޫން. 6 years into neurosurgery. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ކޮންފިޑެންސް ފުދޭވަރަކަށް ރަނގަޅުވެއްޖެހެން. ދެން އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންނަށް ނުވާވަރުގެ އެއްވެސް ކަމެއް ކުރާކަށް ނުވެސް ހިފާނެ. ދެން ނިއުރޯސަރޖަރީއަކީ ޗެލެންޖިން އެއްޗެކޭ. އެހެންވީމަ ކޮމްޕްލިކޭޝަންސް އެވޮއިޑް ކުރަންށޭ މަސައްކަތް ކުރެވޭނީ. ކޮމްޕްލިކޭޝަންސް، ހުރިހާ ކޮމްޕްލިކޭޝަނެއް ހުއްޓުވޭނެ. އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑު ބްރެޒިލްގަ އަޅުގަނޑުގެ ފެލޯޝިޕެއްގަ އަޅުގަނޑާ ދިމާވި އެތަނުގެ ހަމަ ފުދޭވަރަކަށް މަތީ ފަންތީގެ ނިއުރޯސަރޖަނަކަށް. އޭނަ އަޅުގަނޑަށް ކިޔާދިން ވާހަކައެއްގަ އަޅުގަނޑު ހަނދާންކޮށްލަން ބޭނުންވަނީ އޭނަގެ އަމިއްލަ އާއިލާ މެމްބަރެއް ސިކުނޑީގެ ލޭހޮޅިއެއް ފަޅައިގެން ގޮސްގެން އޮޕަރޭޝަން ކުރަން ގެންގޮސްގެން އޭނަ އެ އާއިލާ މެމްބަރު ގޮވައިގެން ދިޔައީ ބްރެޒިލްގަ ހުރި އެންމެ މޮޅު މީހާ ކައިރިއަށް. ގޮސް އޮޕަރޭޝަން ކޮށް ނިމުން އިރު ދެލޮލުގެ ފެނުން ވެސް ދިޔައީ. އެއީ ދުނިޔޭގެ ހަމަ އެންމެ މަޝްހޫރު އެއް ނިއުރޯސަރޖަން ކައިރި. އެހެން ކޮމްޕްލިކޭޝަންއަކީ އަޅުގަނޑުމެންނަށް މިނިމައިޒް ކުރެވޭ އެއްޗެކޭ ނިއުރޯސަރޖަރީގަ، އެއްކޮށް ނުއެއް ހުއްޓުވޭނެ. އެހެންވީމަ ކޮމްޕްލިކޭޝަން ނުވާނެ ކަމަށް ވަންޏާ ނިޔާފް މިހާރު މަސައްކަތް ދޫކޮށްލާފަ ރަށަށް ދާށޭ ބުނީ. އެހެންވީމަ ކޮމްޕްލިކޭޝަން އެއީ ހުންނާނެ އެއްޗެކޭ. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ޗެލެންޖިން އެއްޗަކީ. ޕަބްލިކަށް އަދިވެސް ގަބޫލުކުރަން އުނދަގޫ ކޮމްޕްލިކޭޝަން އެ ވަނީ ހުރިހާ ފަހަރެއްގެ އިހުމާލުންނޭ. ކޮމްޕްލިކޭޝަން ވަނީ އެ ސަރޖަރީގަ ބަލިމީހާގެ ހަށިގަނޑު ހުންނަ ގޮތާ، ސަރޖަރީގެ ޓެކްނިކަލް ޑިފިކަލްޓީއާ، އަދި އެ ބަލި އެ އައި ގޮތަށް ބައްޔާ އެކީގަ ސިކުނޑީގެ ނާރުތަކަކަށް ގެއްލުން ލިބިފުރިއްޖިއްޔާ އަޅުގަނޑުމެން އެއްޗެއް ރަނގަޅެއް ނުކުރެވޭނެ. އެކަމަ ގެއްލުން ލިބެމުން ދާ ގެއްލުން މަޑުޖެއްސުން އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ. ނިއުރޯސަރޖަރީ ބޭނުންވާ ޕޭޝަންޓުންނަކީ އާންމުކޮށް ވަރަށް ބަލި ހާލަތުގަ ތިބޭ ޕޭޝަންޓުން. ދެން ހަމަ އެއާއެކީގަ ސަރޖަރީ ކުރުމަށް ފަހު ވެސް މި ޕޭޝަންޓުންގެ ރިކަވަރީއާ މެދު ވަރަށް ބޮޑު ސުވާލުތަކެއް ހުންނާނެ. އެހެންވީމަ ވަރަށް އިމޯޝަނަލް ރައިޑަކަށް މިކަން މި ވަނީ ޕޭޝަންޓަށް ވެސް، ޕޭޝަންޓުގެ އާއިލާ ވެސް އަދި ޑޮކްޓަރ ވެސް. އެހެންވީމަ ވަރަށް މުހިއްމު ރިލޭޝަންޝިޕެއް އެބަ ބިލްޑް ކުރަން ޖެހޭ ޑޮކްޓަރއާ އާއިލާ ދޭތެރޭގަ އަދި ޕޭޝަންޓާ ދޭތެރޭގަ ވެސް. އެހެންވީމަ މިކަންތައް ކުރިއަށް ގެންދަވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ބަލަނީ ވީހާވެސް ބޮޑަކަށް ގާތްކޮށް އަޅުގަނޑަށް އިނގޭ މިންވަރަކުން އެންމެ އާއިލާ ފަސޭހަވާ ގޮތަކަށް ބަލި ކިޔާދެވޭތޯ. ދެން އަޅުގަނޑުގެ އަބަދުވެސް މަސައްކަތް ކުރުމުގެ ގޮތުގަ އަޅުގަނޑު އަބަދު ހަމައެކަނި ނެގެޓިވް ވާހަކައެއް ނޫން ދައްކާނީކީ. އެ ހޯޕެއް ނެތިއަކަށް އެއްވެސް މީހަކު މަސައްކަތް ކުރާކަށް ނުކުރޭ، އުއްމީދެއް އޮންނަން ވާނެ ކުރާ މަސައްކަތެއްގެ. އެހެންވީމަ ވަރަށް ގާތްވާނެ އަޅުގަނޑާ އަޅުގަނޑުގެ ޕޭޝަންޓުންގެ ރިލޭޓިވްސުންނާ. ނާހާކަށް ސުވާލެއް އޮވެގެން ނުވާނެ، އާއިލާއިން ބޭނުންވާ ކޮންމެ ސުވާލެއް ވެސް އެހޭނެ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަޅުގަނޑަށް އިނގޭ މިންވަރަކުން ކިޔާދޭންށޭ. ދެން އެހެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގާތްހެން. އަޅުގަނޑާ ދޭތެރޭ ހިތްހަމަ ނުޖެހިގެން އަޅުގަނޑާ ކައިރީގަ ބުނަން ބޭނުންވާ އެއްޗެއް ނުބުނެވޭ ޕޭޝަންޓެއް ނުހުންނާނެ. އެހެންވީމަ އެ ކޮމިއުނިކޭޝަން ރަނގަޅަށް އޮންނާތީ އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް ރަނގަޅުހެން އެބަ. ދެން އޮބްވިއަސްލީ ނާރުގެ ބަލިތަކުގެ ބަލިމީހާގެ ހާލު އެހާ ގޯސްކޮށް އޮންނާތީ ބައެއް ފަހަރު ފަހަރު އަޅުގަނޑުމެން as doctors also we feel very sad about it. And then އެހެންވީމަ އޭތި ފީލްވާތީ ކަންނޭނގެ އާއިލާ މީހުންނަށް ވެސް އެ އަޅުގަނޑުމެންނާ އެ ރިލޭޓް ކުރެވެނީ. އެހެންވީމަ އަނެއްހެން ވަރަށް ރަނގަޅު އަސްލު އަޅުގަނޑާ ޕޭޝަންޓްސުންނާ އޮންނަ ރިލޭޝަންޝިޕް. މިވަގުތު ރާއްޖޭގަ ހުރި އެންމެ ރަނގަޅު ނިއުރޯސަރޖިކަލް ފެސިލިޓީ މިހިރީ އޭޑީކޭ ހޮސްޕިޓަލްގަ. އެކަމު އަދިވެސް ކުރިމަގަށް އަޅުގަނޑުމެން ބައިވަރު ކަންތައްތަކެއް ޕްލޭން ކޮށްފަ އެބަހުރި. ޑޮކްޓަރ ކުރިމަގަށް ކުރާ ތަސައްވަރަކީ ކޮބާތޯ ނިއުރޯސަރޖަރީގެ ދާއިރާއިން؟ އަދިވެސް ބައިވަރު މަސައްކަތް އިނގޭތޯ. ނިއުރޯސަރޖަރީއަކީ އަޅުގަނޑުމެން މިހާރު މި ކުރާ ނިއުރޯސަރޖަރީގެ ސަބް ސްޕެޝަލިޓީތައް އެހާ ބައިވަރު. ކުޑަކުދިންގެ ހާއްސަ ޕީޑިއެޓްރިކް ނިއުރޯސަރޖަނުން، ބްރެއިންގެ ވެސަލްސްތަކަށް ހާއްސަ ނިއުރޯސަރޖަން، އެންޑޮސްކޯޕަށް ހާއްސަ ނިއުރޯސަރޖަނުން. އަޅުގަނޑުމެން މީ ޖެނެރަލް ނިއުރޯސަރޖަންސް. އެކަމަކު ދެން އަޅުގަނޑުމެން ވެސް ކޮންމެސް ވަރަކަށް ޓްރޭނިން ހެދިފަ ހުރީމަ އެންޑޮސްކޯޕް އެއްޗިސް ބޭނުންކޮށްގެން ބްރެއިން އަދި ސްޕައިން ސަރޖަރީ ހެދުނަސް ވެސް އޭގެ އަދި އެންމެ މުހިއްމު ބޮޑެތި އުނދަގޫ ސަރޖަރީތައް ވެސް އެންޑޮސްކޯޕުން ކުރެވޭ ހާލަތަށް ރާއްޖެ އައުން އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ. އެންޑޯވަސްކިއުލަރ ފެސިލިޓީތަކުގަ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ފައްޓައި މިއުޅެނީ، އެކަމަކު އަދި ހަމަ ފެށުމުގަ މިއުޅެނީ. އެންޑޯވަސްކިއުލަރއަކީ ވެސް ބްރެއިންގެ އެންޑޯވަސްކިއުލަރ ސަރޖަރީ އިންޓަވެންޝަންސްއަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ދުނިޔޭގެ ކުރިއަރާފަ ހުރި ކަންތައްތައް. އެހެން އެ ކަންތައްތައް ރާއްޖެ އައިމަ އެއީ އަޅުގަނޑު އަދި ކުރިއަށް ދެކެން ބޭނުންވާ ކަންތައްތަކަކީ. ސަރޖިކަލް ފެސިލިޓީތަކުގެ ތެރޭގަ ނިއުރޯ ނެވިގޭޝަން ސިސްޓަމް ބޭނުންކޮށްގެން ބްރެއިންގެ ވަކި ތަނެއް އަޅުގަނޑުމެން ބޭރުން ފިރިގެން ލޯކަލައިޒް ކޮށްގެން ވަދެގެން ސަރޖަރީ ހަދާ ދުވަސް އަޅުގަނޑު ދެކެން ބޭނުންވަނީ. މިހާރު ވެސް އަޅުގަނޑުމެން މި ކުރަނީ ސްޓޭންޑަޑް ބޭރަކުން ނޫން. އެކަމަކު އަދިވެސް ސްޓޭންޑަޑް މައްޗަށް ޖެހިއްޖެ ކިތަންމެހާ ފައިދާތަކެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. ދެން ޑޮކްޓަރގެ ދާއިރާގެ ގޮތުން މި އޮޕަރޭޝަންތައް ކުރާއިރު ވަރަށް ހައި ޕްރެސިޝަން އެބަ ބޭނުންވޭ. ދެން ބައެއް ފަހަރު ހީވެދާނެ ނިއުރޯސަރޖަންސްއަކީ ޕަރފެކްޝަނިސްޓުންނޭ ވެސް. ދެން ޑޮކްޓަރަކީ ރިއަލް ލައިފްގެ ޕަރފެކްޝަނިސްޓެއްތޯ؟ އަޅުގަނޑަކީ ރިއަލް ލައިފްގެ ޕަރފެކްޝަނިސްޓެއް ނޫން. އަޅުގަނޑަކީ ރިއަލް ލައިފްގަ އެއިރަކަށް އޮންނަ އެންމެ ރަނގަޅު ގޮތަކަށް ކަންކުރަން އެންމެ ކުޑައިރުއްސުރެން ވެސް ދަސްވެފަ ހުރީ. އެހެންވީމަ، ސަރޖަރީ ތެރޭގަވެސް ހުންނާނެ އަޅުގަނޑުމެންނަށް ނުވާނެ ކަންތައްތައް. އެއްޗެހި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. ބައެއް ބަލިތަކަކީ އެއްކޮށް ރަނގަޅު ނުކުރެވޭ ބަލިތައްކަން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ. There is a limitation to what human beings can do. އޭތި ގަބޫލުކޮށްގެން ކޮންމެ ސަރޖަރީއަކަށް ކުރިމަތިލީމަ އަޅުގަނޑު ބުނާނީ ރަނގަޅޭ. ދެން އަޅުގަނޑު ވެސް ބޭނުންވަނީ އެންމެ ރަނގަޅަށް ކުރަން. އެކަމަކު އެންމެ ރަނގަޅު އެ ބުނާ ވޯޑަކީ އެޗީވް ނުކުރެވޭ އެއްޗެއް ގިނަ ފަހަރު. ވާން އޮތް އެންމެ ރަނގަޅޭ ދަންނަވަމާ، އެވަރަށް ކުރެވުނީމަ ހުންނާނެ ރަނގަޅަށް. ނިއުރޯސަރޖަރީއެއް ނޫން، ކޮންމެ ސަރޖަރީއަކަސް އަޅުގަނޑު ބުނާނީ އެހެން ކަންނޭނގެ އެންމެ ރަނގަޅީ. ދިވެހިރާއްޖޭގަ ހުރި ހަމައެކަނި ދިވެހި ނިއުރޯސަރޖަނަކީ ޑޮކްޓަރ ކަމަށްވާއިރު، ޑޮކްޓަރގެ ޓައިމަށް ޕަބްލިކްގެ ޑިމާންޑް ވަރަށް ބޮޑު. ޑޮކްޓަރގެ އިންތިޒާރުގަ ބައިވަރު ޕޭޝަންޓުން ވެއިޓް ލިސްޓް ވެފަ އަބަދުވެސް ތިބޭ. އެހެންވީމަ މި އިންތިޒާރު ކުރާ ޕޭޝަންޓުންނަށް ބުނެލާނީ ކީކޭތޯ؟ ޕޭޝަންޓުންނަށް އަޅުގަނޑު ބޭނުންވަނީ ދޭން ބޭނުންވޭ މެސެޖަކީ، އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަމޭ ގިނަ މީހުން ބެލޭތޯ. ދެން އެކަމަކު ބަލި މީހުންނަށް ހުހެއް ނުވާނެ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް. އެހެން ވަގުތު ތަންދޭ މިންގަނޑުން އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރަމޭ ބެލޭތޯ. އަޅުގަނޑުގެ ގިނަ ވަގުތު ހޭދަވާނީ ހޮސްޕިޓަލުގަ. ހޮސްޕިޓަލުގަ އަޅުގަނޑު ގާތްގަނޑަކަށް އަންދާޒީ ގޮތުން ދުވާލެއްގެ މައްޗަށް 15 ނޫނީ 16 ގަޑިއިރު މަސައްކަތް ކުރެވޭނެ. ދެން އެ ވަގުތު ތެރޭގަ އަޅުގަނޑަށް ވާ މިންވަރުން އަޅުގަނޑު އެދެނީ ވީހާވެސް ރަނގަޅަށް ބަލިމީހުން ބެލުން. އެހެން ފަސްވަރަކަށް މިނިޓް ތެރޭ ބަލިމީހަކު ބަލާފަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑަށް އެހާ ރަނގަޅަށް ބަލިމީހާގެ ހާލަތު ދެނެގަނެވޭނެ. އެހެން އަޅުގަނޑު ފުދޭވަރަކަށް ވަގުތު ދީގެން ބެލޭތޯ ބަލަނީ. އައި އަޅުގަނޑު ބަލަން ޖެހޭ އެއްޗިހި ވެސް ތަފާތުވީމަ، އަޅުގަނޑު ނާރުތަކުގެ ގިނަ ޓެސްޓުތަކެއް ހަދާލާފަ ނޫނީ އަޅުގަނޑަކަށް ހިތްހަމަޖެހުމެއް ނުލިބޭ ބަލިމީހާގެ ބައްޔަށް ގޮތެއް އެއްޗެއް ނިންމާކަށް، މަސައްކަތް ކުރިއަށް ދާނެ ގޮތެއް ނިންމަދޭކަށް. ސަރޖަރީއެއް ހަދަންވީތޯ ނޫނިއްޔާ ބޭހުން ފުދޭނެތޯ ނޫނީ ފިޒިއޮތެރަޕީ ހަދާނީތޯ ނޫނިއްޔާ މީ އަޅުގަނޑުމެންނަށް ވާނެ ކަމެއް ނޫނޭ، މިއަށް ރާއްޖޭން ބޭރަށް ދާންށޭ ޖެހޭނެ. މިކަން ވެސް ނިންމަން ވެއްޖިއްޔާ ވަގުތުކޮޅެއް ނަގާނެ، އެމްއާރްއައި ބެލެން ޖެހޭނެ، އެމްއާރްއައި ހެދިފަ ތިބޭ މީހުން ސީޓީ ސްކޭން ބެލެން ޖެހޭނެ. އެހެން ވަގުތު ދީގެން ބަލާތީ އަޅުގަނޑަށް ގިނަވެގެން ގިނަކޮށްލާފިއްޔާ އަޅުގަނޑަށް ހިތްހަމަޖެހިގެން ބެލެނީ 20އަކަށް މީހުން. އެހެން 20 މީހުން ދުވާލެއްގެ މައްޗަށް އަޅުގަނޑު މަސައްކަތް ކުރަން އިނގޭތޯ ބެލޭތޯ. ދެން ބައެއް ދުވަސްދުވަހު ސަރޖަރީތައް ދިގުވީމަ އެކީގަ އޯޕީޑީ ކެންސަލް ވުމާ، އޯޕީޑީ ޕޯސްޓްޕޯން ވުމާ، ދެން އަޅުގަނޑު ބަލާ އައިސީޔޫގެ ޕޭޝަންޓުންނަށް ވެސް ވަރަށް ވަގުތު ދޭންޖެހޭ. ގާތްގަނޑަކަށް އައިސީޔޫ ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކޮށްލާފިއްޔާ ވެސް އަޅުގަނޑަށް 2 ގަޑިއިރު ތެރޭގަ ފަސް މީހުން ރަނގަޅަށް ބަލާ އާއިލާއާ ވާހަކަ ދައްކާ މި ހުރިހާ ކަމެއް ކޮށް ނިންމާލެވޭނެ. އެހެން ވަގުތަކީ ހަމަ ވަރަށް މަދު އެއްޗެއް. އެއީ އަޅުގަނޑު ދެން ވަރަށް ބޮޑަށް މާފަށް އެދެމޭ ލަސްވެގެން، ޑިލޭ ވެގެން ރަށްރަށުން މިކޮޅު ދުރުވެ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް ލަސްވާތީއާ ވެސް. ދެން އެކަމަކު އަޅުގަނޑަށް މިހާރު ވާން އޮތް މިންވަރު އެއީ. ދިވެހިރާއްޖޭގަ ދެން މި ދާއިރާ މިހިރީ ހަމަ އެންމެ ޑޮކްޓަރެއް. އެކަމް ދުނިޔެ ބަލާލި ކަމުގަ ވިޔަސް 90 އިންސައްތައަށް ވުރެ ގިނަ މީހުންނަކީ ފިރިހެނުން ނިއުރޯސަރޖަންސްގެ ތެރޭގަ. އެހެންމަ މި ނިއުރޯސަރޖަނަކަށް ވާން ބޭނުންވާ އަންހެން ކުއްޖަކަށް ބުނެލާނީ ކީކޭތޯ؟ އަންހެން ކުދިން އަޅުގަނޑުގެ ސީނިއާ ރެޒިޑެންޓަކަށް އަޅުގަނޑު ޓްރޭނިންގ ހުރީ، އަނެއް، ފީމޭލް ނިއުރޯސަރޖަން. އެހެން އަޅުގަނޑަށް ހީވަނީ ވަކި ފީމޭލް ނިއުރޯސަރޖަންއަކަށް ނުވާންވީ އެއްވެސް އަނެކައްޗެއް ނެތްހެން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޓައިމް ވަރަށް ބޮޑަށް ދެވެންޖެހޭ ފީލްޑެކޭ. އެ އަދި ފިރިހެނަކަށް ވިޔަސް އަންހެނަކަށް ވިޔަސް އެ ކެޕޭސިޓީ ހުންނަންޏާ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ނިއުރޯސަރޖަރީ ފީލްޑަކީ އަންހެނުންނަށް އެއްވެސް ވަރެއްގެ ހުރަހެއް އޮތް ފީލްޑެއް ހެނެއް. ނުލާހިކު މޮޅެތި ނިއުރޯސަރޖަރީ، female neurosurgeons are there in Japan also. ދެން އަޅުގަނޑު އެބަ މަސައްކަތް ކުރަން ދިވެހި އަންހެން ނިއުރޯސަރޖަންއަކަށް ޓްރޭނިންއެއް ހޯދަ ދެވޭތޯ. ދެން އެ މަސައްކަތް ފެއްޓިފަ ވަނީ. އެހެން އިރާދަކުރެއްވިޔާ ދިވެހި ނިއުރޯ އަންހެން ސަރޖަންއެއް ވެސް ކޮންމެސް ދުވަހަކުން ފެންނާނެ. އެކަމަކު އެއީ އެއްދުވަހުން ދެދުވަހުން ވާކަމެއް ނޫންވީމަ، ހަވަރަކަށް އަހަރު ނަގާނެ އެކަމާ ހިސާބަށް ދެވެން. މި ޕްރޮގްރާމް ތައްޔާރު ކުރުމުގެ ތެރޭގަ އަޅުމެން ޑޮކްޓަރގެ ބައެއް ޕޭޝަންޓުންނާ ބައްދަލުކޮށްލާ އެމީހުންގެ އިހުސާސްތައް ބަލާލަފާނެ. އެހެންމަ ދެން މި އިއްވާލަނީ ޑޮކްޓަރގެ ޕޭޝަންޓެއްގެ އެހީތެރިއެއްގެ އިންޓަވިއުއެއް. ޑޮކްޓަރ ނިޔާފް އައިސް ހަމަ ވަރަށް ރީއްޗަށް ކިޔައިދިން އަނެއް ޓިއުމަރއެއް، ބްރެއިން ޓިއުމަރއެއް އިންކަން. ދެން އަނެއް މި އެހެން ވެގެންކަން މިހެން މިހެން މި ދިމާވަނީ އެ ޓިއުމަރ އިނީމަ. ދެން ކިޔައިދިން އިރު ހަމަ އެ ކިޔައިދޭ ގޮތްގޮތް މަންމައަށް ވަމުން ދިޔައީ. ދެން ކިޔައިދީފަ ބުނި ވީހާވެސް އަވަހަކަށް އޮޕަރޭޓް ކުރަންށޭ ޖެހޭނީ. އެންޑް ހަމަ މި އޮޕަރޭޝަންއަކީ އާންމުކޮށް މިކޮޅުގަ ޑޮކްޓަރ ކޮށްފަ ހުރި އޮޕަރޭޝަން ވީމަ އަނެއް މިކޮޅުން ކުރެވޭނެ ކަމާއި ދެން އަނެއް އަޅުމެން ރެޑީ ވާންޖެހޭ ކަންކަން ވެސް ހަމަ ފައިނޭންޝަލީ އެގޮތަށް ވެސް. ދެން އަދި އަޅުމެންނަށް ކިޔާދިން އެންސްޕާއިން އަނެއް ރިކުއެސްޓް ކުރެވޭނެ ވާހަކަޔާ އެ ހުރިހާ އެއްޗެއް. ދެން މިހާރު މިވަގުތު މަންމަ އޮތީ އައިސީޔޫގަ އެއްދުވަހު، ދެން އަނެއް ދުވަހު އެޗްޑީޔޫއަށް ބަދަލުކޮށްފަ މިހާރު އޮތީ ރޫމަށް ލާފަ. ހަމަ ވަރަށް ރަނގަޅޭ ބުނެވެނީ. މަންމަ އަނެއް ރިކަވަރ ވާލެއް. ދެން ހަމަ ޑޮކްޓަރ ކޮންމެ ދުވަހަކު މީޓް ކޮށްފަ ހަމަ ކިޔާދޭ މިހިން މިހިން މިހިންނޭ ވަނީ. އެހެމަ އަސްލު ވަރަށް ހިތްހަމަ ޖެހޭ ޑޮކްޓަރ ދޭތެރޭސް. ދެން ހޮސްޕިޓަލްގެ ސްޓާފްސް ވެސް ހަމަ ވަރަށް ރަނގަޅޭ ބުނެވެނީ. އަޅުގަނޑު ވަރަށް އުފާވޭ، ބައެއް ފަހަރު ނަމަވެސް ޕޭޝަންޓު ރަނގަޅުވެގެން ދާއިރު އާއިލާގެ ފަރާތުން ހިތްހަމަޖެހުން ފާހަގަކުރީމަ. ދެން މި ކޭސްގަ އަޅުގަނޑުމެންނަށް ދިމާވީ ރާއްޖޭގަ މިހާރު މަދުން ނަމަވެސް ބްރެއިން ޓިއުމާސް ހެދެމުން ދާތީވެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މެނިންޖިއޯމާއަކީ ހަމަ ފުދޭވަރަކަށް މި އާއްމުކޮށް މި އަންނަ ބްރެއިން ޓިއުމާސްތަކު ތެރެއިން މިހާރު ކޮމަންކޮށް ފެންނަ އެއްޗެކޭ ރާއްޖޭގަ ވެސް. ރަނގަޅު ކަމަކީ މެނިންޖިއޯމާސްއަކީ ފެތުރޭ ވައްތަރެއް ނޫނޭ ބުނަމާ. ދެން އެހެންވީމަ އޮޕަރޭޝަން ކުރީމަ ގިނަ މީހުން ވަރަށް ބޮޑަށް ރަނގަޅުވޭ. އެހެން ކާމިޔާބު އޮޕަރޭޝަންތަކު ތެރޭގަ އަޅުގަނޑުމެން ގުނާ އޮޕަރޭޝަންތަކު ތެރޭ ނިއުރޯސާޖަންއަކަށް އެންމެ ރީތިކޮށް ކޮށް ނިންމާލެވޭނެ އެއް އޮޕަރޭޝަންއޭ ބުނަނީ. އެ ޓިއުމާ ތެރޭގަ އިނދެގެން ޓިއުމާ ސާޖަރީ ހަދާ ނިންމާލެވޭނެ. ބްރެއިންއަށް އެހާ ބޮޑަށް ނުޖެހޭ، ބްރެއިންއަށް ގެއްލުން ނުލިބޭ ގޮތަށް. އެ ދެން ވަރަށް ރީތިކޮށް މައިކްރޮސްކޯޕުން ބަލައިގެން ކުރެވޭ ސާޖަރީ އެއީ. އަދިވެސް އިތުރު ޕޭޝަންޓަކާ އަޅުމެން ބައްދަލުކޮށްފަ ވާނެ. އެހެމަ މި ޕޭޝަންޓްގެ އާއިލާގެ އިހުސާސްތައް ބަލާލަމާ. އެދުވަހު ވީގޮތަކީ އަހަރެން ދިޔައީ މި އިރުއޮއްސޭ ނަމާދު ބަންގި ގޮވަނިކޮށް މިސްކިތަށް، މިސްކިތަށް ގޮސް ނަމާދު ކޮށްލާ. ދެން އެތާ ކާރީ އިންނަ ހޮޓަލެއް، ހޮޓަލަށް ގޮސް ސައިބޮއެ ނުކުމެގެން ހަމަ މީހަކާ ވާހަކަ ދައްކަނިކޮށް މަ ހުރީ ބޭރު ފަޅީގަ ހަމަ ދޮރު ކާރީ. ދެން ނޭނގެ ވީ ނުވި ގޮސް ހަމަ ވެއްޓިއްޖެ. އެ މީހާ ވެއްޓިއްޖެ. ސީޓީ ސްކޭނެއް ހަދާފަ، ސީޓީ ސްކޭންގެ ރިޕޯޓް ލިބުނީމަ އެނގިއްޖެ ނާރެއް ފަޅައިގެން ގޮސްގެން ކަން މި އުޅެނީ. ސީޓީ އޮތީމަ ވަރަށް ސާފުކޮށް ނިޔާފަށް ފެނިއްޖެ. ދެން އަޅުގަނޑު ކައިރީގަ މި ބުނީ މީގަ އޮންނާނީ ހަމަ ފަރުވާ ވީހާވެސް އަވަހަކަށް ދިނުމޭ. ސަރޖަރީ ހަދަންށޭ ޖެހޭނީ، ބްލަޑް ކްލޮޓް ރިމޫވް ކުރަންށޭ ޖެހޭނީ، މިވެނި ގޮތަކަށޭ މި ޕްރޮސެސް ހިނގާނީ. ނާރު ފަޅައިގެން ދިޔަ ފަހުން ވެފަ ހުރީ ކިހާ ވަގުތެއް ކަމެއް ސީދާ ޑައިގްނޯސް ކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ނުއެއް އެނގޭނެ. އެހެންވީމަ ޑެމޭޖް ހަމަ ދާނީ ބޮޑުވަމުންނޭ. އިންފެކްޝަން ހެދިއްޖިޔާމުން ދެން ހުރި ނާވްސްތައް ވެސް ހަލާކުވެގެން ވަރަށް ބޮޑު ކަމަކަށް ތިކަން ވެދާނެ. ދެން އެ ވާހަކައިން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު އަނެއް ވަގުތު ގިނައިރު ވާވަރަކަށް ހަމަ މީހާއަށް އަންނާނެ ޑެމޭޖް ވެސް ވަރަށް ބޮޑުވާނެކަން އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވުނު. ގަބޫލު ކުރެވޭ ވަރަށް ނިޔާފް އަޅުގަނޑަށް އޭތި އެކްސްޕްލެއިން ކޮށްދިން. ގާތްގަނޑަކަށް 5 އަވާސް ވަރުގެ ސަރޖަރީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 5 އަވާސް ވަރު ނެގި ބޭބެ މި އައިސީޔޫއަށް ގެންދަން ތިއޭޓާއިން ނެރެގެން. ދެން ނިޔާފް ނުކުމެފަ ހަމަ މި ވަރަށް ހެވިލާފަ އަޅުގަނޑު ކައިރި ބުނި އަޅުގަނޑުމެން ކުރަން އުޅުނު ކަންތައް ހަމަ ކާމިޔާބޭ. ބްލަޑް ކްލޮޓް އަޅުގަނޑުމެންނަށް ރިމޫވް ކުރެވިއްޖެ. ދެން ސަރޖަރީ ސަކްސެސްފުލްއޭ. ދެން ޝިފާ ދެއްވާނީ ހެއްދެވި ފަރާތުންނޭ. ސްޓްރޯކް ޖެހިފަ އާއްމުކޮށް އެއްކޮށް ފުރިހަމައަށް ރަނގަޅުވުމަކީ ވަރަށް މަދު ކަމެއް. ދެން މަދުން ނަމަވެސް މިގޮތަށް ރަނގަޅުވެގެން އާއްމު ދިރިއުޅުމަށް އެއްކޮށް ބަދަލުވެވޭ މީހުން ފެނުމަކީ އަޅުގަނޑުގެ އުއްމީދަކީ ވެސް. ދެން ބައެއް ފަހަރު ފަހަރު މި ފާހަގަ ކުރެވޭ ބޮޑެތި ސްޓްރޯކާއެކީ އަންނަ ބައެއް ޕޭޝަންޓުން ފުދޭވަރެއްގެ ކުރިއެރުމެއް ލިބޭ ފިޒިއޮތެރަޕީއާ ނިއުރޯ ރިހެބިލިޓޭޝަން ވަރަށް ރަނގަޅަށް ކުރެވިއްޖިއްޔާ. ދެން އަޅުގަނޑު ބުނާނީ މީ ހަމަ އޭގެ އެގްޒާމްޕަލްއެކޭ، ރަނގަޅު ވުމުގެ ފުރުސަތު ބޮޑެތި މީހުން. މިހާ ޗެލެންޖިންކޮށް މަސައްކަތް ކުރާ އިރު ވަރަށް ބައިވަރު މީހުންގެ ސަޕޯޓް ޑޮކްޓަރ ބޭނުންވާނެ. އެހެންވީމަ ކޮން ބައެއްގެ ފަރާތުންތޯ އެންމެ ބޮޑަށް ސަޕޯޓް ލިބެނީ؟ މި ދާއިރާގަ އަޅުގަނޑު މަސައްކަތް ކުރަން އަޅުގަނޑަށް ސަޕޯޓް ލިބޭ، އަޅުގަނޑަށް ސަޕޯޓް ނުލިބިއްޔާ ނުވާނެ ދަންނަވަމާ، އަޅުގަނޑަށް ސަޕޯޓް ލިބޭ އަޅުގަނޑު އާއިލާއިން، އަޅުގަނޑު ދަރިން ކައިރިން، އަޅުގަނޑުގެ އާއިލާ ހުރިހާ އެންމެންގެ ފަރާތުން. ދެން ހޮސްޕިޓަލެއްގެ ގޮތުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ދެއްވާ އޭޑީކޭ ހޮސްޕިޓަލުންނޭ އަޅުގަނޑު ބުނާނީ. އަޅުގަނޑު ކިޔަވާދީފަވެސް ހުރީ އޭޑީކޭ ހޮސްޕިޓަލުން. ޓްރޭނިން ޕްރޮގްރާމެއްގެ މެދުތެރެއިން އަޅުގަނޑަށް ނުކިޔެވިފަ ހުއްޓަ ކިޔަވާދީފަ މިހިރީ. ދެން ނިއުރޯސަރޖިކަލް ސެންޓަރަކަށް ބޭނުންވާ އެއްޗެހި ގެނައުމަކީ ފަސޭހަ ކަމެއް ނޫން. ވަރަށް އަގުބޮޑު އިންސްޓްރުމަންޓްސް އެއް. އެހެންވީމަ ލޯ މަރާލާ އަޅުގަނޑަށް މިކަން ކޮށްދެއްވީތީ ވަރަށް ޝުކުރު އަދާކުރާ ބޭފުޅުން އުޅޭނެ މި ހޮސްޕިޓަލުގަ. ގިނަ މީހުން. ތިހާ ބިޒީކޮށް އުޅުނަސް މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Have a nice day. Thank you. ޑޮކްޓަރ ނިޔާފްގެ ވާހަކައިގައިވެސް ފާހަގަކޮށްލައިފި މިހާރު ދިވެހިރާއްޖޭގަ ސްޓްރޯކް ފެންނަލެއް ގިނަވަމުންދާ ވާހަކަ. ދެން މި ގެނެސްދެނީ ސްޓްރޯކެއް ދެނެގަންނާނެ ގޮތްތައް ޑޮކްޓަރ ޝަރީފްގެ ފަރާތުން. ސްޓްރޯކްގެ އަލާމާތްތަކަށް ބަލާއިރު، ވަރަށް މުހިއްމު އެއްކަމެއް އާއްމުކޮށް ފެންނަ، އެއީ ބަލިމީހުންގެ މޫނު އެއްފަރާތަކަށް ދަމާފަ ހުރުން ނޫނީ އަނގަ އޮރި ދަމައިގަނެފަ ހުރުން. މިކަން ޗެކްކުރަން ބަލިމީހާ ގާތުގަ ބުނެވިދާނެ ދަތް ފެންނަ ގޮތަށް ހިނިތުންވެލަން ނޫނީ ދަތް ދައްކާލަން. ދެން ވަރަށް މުހިއްމު އެއްކަމެއް ގައިގެ އެއްފަޅިން ވާގި ދެރަވުން ނޫނީ ހަރަކާތް އެއްގޮތަކަށްވެސް ނުކުރެވުން. މިކަން ބަލާލަން ބުނެވިދާނެ ދެ އަތް އެއްކޮށް ހިއްލާލާފަ 10 ސިކުންތު ވަންދެން މަޑުކޮށްލަން. ދެން ވަރަށް އާއްމުކޮށް ފެންނަ އަނެއް ކަމަކީ ވާހަކަ ދެއްކުމުގަ އުނދަގޫތަކެއް ހުރުން ނޫނީ ބަސް ކިޔާއިރު އަޅައިގަތުން. ދެން މި އަލާމާތްތައް އަޅުމެން ހަނދާން ކުރުމަށްޓަކާ އިނގިރޭސީގަ ބޭނުންކުރާ ލަފްޒެއް އެއީ ފާސްޓް. ސްޓްރޯކްއަށް ވަރަށް މުހިއްމު ކަމެއް ވީހާވެސް އަވަހަކަށް ސިއްހީ ފަރުވާ ހޯދުމަކީ. ސްޓްރޯކް ޖެހޭ ޕޭޝަންޓުންނަށް ސިއްހީ ފަރުވާ ލަސްވާ ކަމުގަ ވާނަމަ، ސިކުނޑިއަށް ލިބޭ ގެއްލުން ވަރަށް ބޮޑުތަނުން އިތުރުވާނެ. އެހެންވީމަ މިކަހަލަ އަލާމާތެއް އެއްވެސް މީހެއްގެ ފަރާތުން ފެންނަ ކަމުގަ ވާނަމަ، ވީހާވެސް އަވަހަކަށް ސިއްހީ ފަރުވާ ހޯއްދަވާ. މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން ލިބޭތީ އަޅުގަނޑު ވަރަށް އުފާވޭ. އަންނަ ހަފްތާގައިވެސް މީގެ އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.